เห็ดจ้า เห็ด เห็ดมาอีกแล้ว เห็ด เห็ด เก็บมาใหม่ๆ สดๆ มีแต่เห็ดไข่รอบนี้ ดอกน้อยๆ ตุ่มๆ เยอะมากเลย นี่ ใหม่ๆ สดๆ เช้านี้ที่ดงมัน กุดน้ำใส พนมไพร ร้อยเอ็ดนะคะ นี่ เด็กน้อยมาขายให้ นี่ในราคา 200 บาทนะคะ ราคาพิเศษ 200 บาท มีแมงแคงพร้อม แมงแคง แมงแคงนี่ เขาว่าให้เอาไปคั่ว เอาไปคั่วแล้วก็ป่นใส่กับปลาทู หอม หอมกว่าแมงดาว่าซั่น เดี๋ยวเราจะมาลองทำดูนะคะ ว่ามันจะหอมจริงไหมนะคะ นี่คือแมงแคงเด้อพี่น้อง แมงแคงนะคะ แต่นี่คือเห็ด เห็ด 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 เห็ดไข่พี่น้อง ป่นอีกแล้ว ป่นอีกแล้ว เช้านี้ เห็ดไข่ เห็ดไข่นะคะ ปิ้ง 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 ปิ้งกับแกง ดอกน้อยๆ นี่แกง ดอกบานๆ นี่เฮาสิเอาไปปิ้ง แล้วก็เฮ็ดเป็นป่นเนาะ ใหม่ๆ สดๆ ใหม่ๆ สดๆ จากป่า ส่งตรงถึงบ้านเลย นี่นะคะ เด็กน้อยมาขายให้เนาะ เด็กน้อยลูกหลานเพิ่นนั่นล่ะ ค่ะ มีแต่ดอกตุ่มๆ แกง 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 สวัสดีค่ะ สวัสดีนะคะ วันนี้ยายละเอียดได้เห็ดอีกแล้วนะคะ พี่น้องนะคะ วันนี้เป็นวันที่ 2 ของการที่เราจะได้กินเห็ด เห็ดไข่ วันนี้เห็ดไข่ล้วนๆ นะคะ เห็ดไข่ล้วนๆ ดอกใหญ่ๆ วิกๆ สวยๆ นี่นะคะ พี่น้อง นี่นะคะ ตอนนี้ยายเอียดก็อยู่บ้านดงมัน กุดน้ำใส พนมไพร ร้อยเอ็ดนะคะ บ้านสวนนะคะ พี่น้องนะคะ นี่คือบรรยากาศบ้านสวนนะคะ บ้านสวนนะคะ ที่ดงมัน พนมไพร ร้อยเอ็ดนะคะ บ้านสวนของเรานะคะ ได้เห็ดอีกแล้วนะคะ ลูกหลานเอาเห็ดมาให้พี่น้องนะคะ แล้วก็ซื้อในราคาพิเศษเนาะนะคะ ยายเอียดก็จะเอาไปปิ้งนะคะ ปิ้งหอมๆ แล้วก็ตำป่นเนาะพี่น้องเนาะ ส่วนหนึ่งนะคะ อีกส่วนหนึ่งที่เป็นดอกเล็กๆ แบบนี้นะคะ ดอกเล็กๆ กุจุกจิจิแบบนี้นะคะ ยายเอียดก็จะเอาไปแกงเนาะพี่น้องเนาะ พวกเล็กๆ ลูกเล็ก ๆ แบบนี้นะคะ น้อยๆ โอ้ย จุอิจินี่นะคะพี่น้อง ส่วนนี้ยายเอียดจะเอาไปแกงนะคะ ส่วนนี้ยายเอียดก็จะเอาไปย่างนะคะ เฮ็ดเป็นป่นเห็ดไข่เนาะพี่น้องเนาะ นี่นะคะ มากินกับยายนะคะ มากินเห็ดกันพี่น้องนะคะ เห็ดบ้านๆ เฮานะคะ ในบรรยากาศบ้านสวน บ้านสวนนะคะ นี่พี่น้อง บรรยากาศบ้านสวน บ้านดงมัน กุดน้ำใส พนมไพร ร้อยเอ็ดนะคะ บรรยากาศบ้านสวนนะคะ บรรยากาศช่วงเช้าๆ อากาศดีมากเลยนะคะ นี่พี่น้องนะคะ บ้านสวนยายละเอียดนะคะ มาเที่ยว มาเที่ยวกันนะคะ มากินแกงเห็ดกันพี่น้อง เช้านี้ เช้านี้ ที่ร้อยเอ็ดนะคะ นี่นะคะ ยายละเอียดจะพาแกงเห็ดเด้อพี่น้องนะคะ ตะไคร้ หอมแดง แล้วก็พริกนะคะ แล้วก็มะขามเปียกนะคะ ยายละเอียดใส่ลงไปแล้วนะคะ ยายละเอียดบ่ได้ผักติ้วพี่น้องนะคะ ยายละเอียดบ่ได้ผักติ้วนะคะ แต่ว่ายายละเอียดได้ใบแมงลักเนาะ เราจะแกงใส่ใบแมงลักนะคะ น้ำอ้อยเจาะพี่น้อง น้ำอ้อยเจาะนะคะ อาหารอีสานบ้านเฮาแกงเห็ดบ่มีแนวยุ่งยากเนาะพี่น้องเนาะ ใส่น้ำปลาร้าลงไปนะคะ ปลาร้าแซ่บปลาร้านัวพี่น้อง ใส่ลงไปนะคะ ใส่น้ำปลาร้าลงไปแล้วก็แป้งนัวเท่านั้นนะคะ พี่น้อง เดี๋ยวก็จะใส่แป้งนัวเนาะพี่น้องเนาะนะคะ ขาดไม่ได้ แป้งนัวอีกอาหารอีสานบ้านเฮานะคะ นัวนัวนัว แซ่บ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 นะคะ นี่นะคะ สุกแล้วนะคะ เห็ดยายละเอียดก็ต้มสองน้ำนะคะ พี่น้อง ต้มน้ำแรกยายละเอียดก็เทน้ำเขาทิ้งแล้วนะคะ อันนี้ยายละเอียดต้มครั้งที่สองนะคะ ก็จะต้มไปให้เขาเดือดนะคะ แล้วก็จะใส่ใบแมงลักก็ถือว่าเสร็จนะคะ นี่นะคะ นี่คือใบแมงลักนะคะ ยายละเอียดจะใส่ใบแมงลักนะคะ มันบ่ได้ผักติ้วเนาะพี่น้องเนาะ เราไปหาผักติ้วไม่ได้นะคะ เราก็จะใส่ใบแมงลักแทนนะคะ ตอนนี้เห็ดเราก็เดือดแล้วนะคะ เอาเจาะ เอาเจาะพี่น้อง แกงแบบเอาเจาะนะคะ แล้วก็จะเอาเห็ดไข่ไปย่างด้วยนะคะ ไปย่างแล้วก็ทำป่นนะพี่น้องเนาะนะคะ นี่พี่น้อง ดอกมันจะดอกงามๆ ตุ่มๆ ดอกสวย ดอกสวยนะคะ นี่นะคะ โอ้ แซ่บแล้วพี่น้อง ยายละเอียดชิมไปแล้วครั้งนึงนะคะ แซ่บแล้วนะคะ หวานกลม เปรี้ยว ให้แกงออกเปรี้ยวๆ จักหน่อยพี่น้อง ถ้าบ่ส้มเอาบักขามเปียกใส่อีกนะคะ เดี๋ยวก็จะมาใส่ใบแมงลักก็ถือว่าเสร็จนะคะ นี่พี่น้อง โอ้โห โอ้โห อยู่นะคะ วันนี้ยายละเอียดอยู่โรงมันร้อยเอ็ดนะคะ กุดน้ำใส พนมไพร ร้อยเอ็ดนะคะ นี่ใส่ลงไปถือว่าเสร็จแล้วนะคะ แซ่บแล้ว หอมกรุ่นเลยนะคะ หอมเตะจมูกเลยนะคะ โอ้โห โอ้โห เลย แซ่บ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 ค่ะนะคะ ปิดไฟได้ เนี่ย พี่น้องนะคะ มาชมใกล้ๆ มาชมใกล้ๆ นะคะ นี่พี่น้อง เสร็จแล้วนะคะ แกงเห็ดยายละเอียดค่ะ ถ้าชอบก็กดถูกใจ กดไลค์ กดแชร์ กดซับสไครบ์ กดติดตาม และอย่าลืมกดกระดิ่งติ๊งจ้ากระติ๊งติ๊งด้วยพี่น้องเด้อ มากินแกงเห็ดกับยายละเอียดค่ะ เสร็จแล้วนะคะ หอมฉุย หอมฉุยเลยค่ะ มากินกับยายค่ะ แบบแซ่บ แบบแซ่บพี่น้องนะคะ ถ้ามาบ้านนอกก็ได้กินแบบนี้แหละพี่น้องนะคะ สดสด สดสด เขาเอาออกมาจากป่าใหม่ๆ เลยนะคะ นี่ แล้วก็แกงสดๆ กินแซ่บๆ เนี่ยมื้อเช้าเนาะพี่น้องเนาะ เดี๋ยวมากินกับยายละเอียดค่ะนะคะ